브런치 먹으러 왔어요. 아이고 거기 다리 아파 별이. 너무 빨라서 안 보여 별이가. 별이가 너무 빨라서 안 보여. 별이야. 엥? 어디가 여기 진흙인데? 아니 너무 빨라가지고 내가 카메라가 못 따라가. 응? 파라솔 빌려왔어요. 뜨겁겠는데? 갑자기? 와, 별이야. 오빠 여기 안에 있어. 모래 놀이도 빌려오고. 똥식이. 똥치, 이거 봐, 보이려? 똥식이가 모래를 다 먹었네요. 이거 한번 찍고 와. 나 너무 뛰어서 지금 땀. 한번 뛰고 와야지. 뛰고 싶어. 엉망진창. 이거 꽃 맛있나? 아, 얘는 다 먹었네. 야, 너 바지 좀 띄워줄게. 이게 현실이에요? 네, 생일이에요. 이게 다 모래고요. 얘 좀 보세요. 이거 보세요. 쟤 좀 보세요. 저 스타벅스 컵에 모래 묻은 거. 판다. 아, 귀여워. 똥식, 엄마 봐봐. 똥식, 이거 뭐야? 이거 들어갔어. 야야야야. 여보 저거 줘봐 박스. 동식이 그만 먹어. 엉망진창 우당탕탕. 야야. 아. 모래 봐봐. 돗자리에 앉아 있는 건지 모래 위에 앉아 있는 건지 모를 정도. 제 옷은요. 이거 다 커피예요. 포커센터 왔어요. 주차장에 없어요. 테이크아웃 할까? 콩돌이. 맛있겠다.
별 쉬했어? 우리랑 카페 가고 있어요. 왜 숨어? 왜 숨어? 별이야. 더워? 별이랑 카페에 도착했어요. 너무 예쁘다. 여기 너무 예뻐요. 애견 동반 가능하다고 엄청 흔쾌히 허락해 주셔가지고 별이 간식도 주신대요. 첫 번째 있는 가루는 저희 보리개혁이라고 제주식 미숫가루, 이거를 모래라고 생각해 주시면 되시고, 옆에 있는 초코크런치는 현무암 넣어주시고요. 그다음에 젤리까지 올리신 뒤에 예쁘게 사진 찍어주시고, 드실 때는 젤리가 딱딱해져 있기 때문에 따로 빼서 말랑해질 때 드시면 되세요. 그다음에 요거 가운데 이건 비양도예요. 이거는 한번 구워봐서 준비해드렸고요. 가운데 팥이랑 인절미가 있어서 숟가락으로 잘 비벼서 드세요. 감사합니다. 감사합니다. 너무 예쁘다. 짜란. 남편이 그네를 타고 있어요. 여보, 너무 높게 가지 마요. 위험해요. 재밌어요?